제가 내일하고 오늘은 추워서 현장을 종료하고 이쪽 벽난로, 여기 삼진 벽난로라는데 근처에 있어서 한번 들려서 방문을 했습니다. 일단은 제품들을 한번 싹 보여드리고요. 보니까 벽난로 쪽으로 연구 개발을 노력과 이렇게 많은 노력과 연구 개발을 한 흔적들이 곳곳에 많이 보이는 것 같아서 같은 기술자 입장에서 상당히 보기 좋았던 것 같습니다. 예전에 제가 한 8, 9년 전, 10년 전, 거의 10년 전에 건축했던 건축주도 벽난로에 대한 메리트가 있어서 그 벽난로에 대한 얘기를 많이 했었는데, 그 양반은 이제 내셔널 지오그래피 같은 영상을 보면서 저랑 대화를 많이 했었습니다. 이렇게 이런 크기의 세라믹 난로, 유럽 거 같은 경우가 한 300~400만 원씩 갔어요, 그때만 해도. 근데 여기도 난로가 단가는 좀 비싼데, 제가 볼 때는 좀 특화돼서 연구를 많이 하신 것 같아요. 그래서 제가 유튜브를 보다가 이 참 괜찮은 것 같아서 한번 매장을 보여드리고 있습니다. 이렇게 됐고, 여러가지 제품들이 있고요. 이제 이 회사에서 저랑 얘기를 하는데, 담당자분하고 얘기를 하는데, 가장 제가 메리트를 느꼈던 게 외부 공기를 유입해서 하는 모델들이 있다고 합니다. 제가 예전에도 저랑 대화를 나누셨던 분들은 많이 느끼실 건데, 난로를 하면서 외부 산소를 유입해서 연소를 시켜야 되는데, 내부 산소를 연소시키게 되면 그만큼의 외부 공기가 들어와야 됩니다. 그랬을 경우에 습도와 이런 부분들의 문제가 있기 때문에 그런 부분을 먼저 얘기를 했었고요. 그리고 이제 에어 댐퍼 같은 경우가 상당히 미세하게 잘 되어 있는 것 같아요. 그리고 영상에서 제가 본 것처럼 현장 와서 이렇게 해보는데, 이런 부분 속에, 제가 항상 말씀드리죠, 집은 속이 좋아야 된다고. 이 난로도 속이 좀 꼼꼼하게 잘 되어 있는 것 같아요. 그래서 댐퍼를 열었을 때 불이 많이 올라오고요, 닫았을 때 불이 많이 죽는 거를 바로 확인할 수가 있어요, 현장에 오시면. 그래서 벽난로가 이제 국산도 유럽 못지않은 성능을 지니게 된 것 같습니다. 그래서 보기 좋았고요. 선진 벽난로, 여기 경기도 광주 초월읍에 있습니다. 이런 게 제가 기술자로서 추천드릴 수 있는 제품인 것 같습니다.